హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు జేఎన్టీహెచ్కి సంబంధించిన మైక్రోవేవ్ ఆప్టికల్ కమ్యూనికేషన్ నథింగ్ బట్ ఎండబ్ల్యూఓసి ఇంపార్టెంట్ క్వశ్చన్స్ అయితే ఎక్స్ప్లెయిన్ చేస్తున్నాను. ఎందుకంటే మనకు 20వ తారీఖు నుంచి ఎండబ్ల్యూఓసి ఫస్ట్ ఎగ్జామ్ అయితే ఉంది కాబట్టి ఈ సబ్జెక్ట్ సంబంధించిన ఇంపార్టెంట్ క్వశ్చన్స్ అయితే ఇప్పుడు చెప్తున్నాను. మీకు ఈ వీడియో కనుక నచ్చినట్టయితే మీ ఫ్రెండ్స్కి అయితే షేర్ చేయండి అండ్ ఒక లైక్ చేయండి, ఒక లైక్ ప్రెస్ చేయండి. అండ్ ఈరోజు ఎండబ్ల్యూఓసి యూనిట్ 1లోని ఫస్ట్ క్వశ్చన్ చూద్దాం. Limitations and losses of conventional tubes at microwave frequencies. Limitation and losses of conventional tubes at microwave frequency, first question. And second question వచ్చేసి two cavity klystron structure, దాని యొక్క velocity modulation and velocity modulation calculation and bunching process calculation and efficiency calculation. ఇది సెకండ్ క్వశ్చన్. అండ్ థర్డ్ క్వశ్చన్ వచ్చేసి ఇది టూ క్యావిటీ క్లైస్ట్రోన్ కదా ఫ్రెండ్స్, ఇది సింగిల్ క్యావిటీ క్లైస్ట్రోన్ రిఫ్లెక్స్ క్లైస్ట్రోన్ స్ట్రక్చర్, సేమ్ వెలాసిటీ మాడ్యులేషన్, సేమ్ మళ్ళీ బంచింగ్ ప్రాసెస్, సేమ్ ఎఫిషియన్సీ అనుకోవాలి. దీనికి మనకు అప్రాక్సిమేట్గా కొంచెం ఇది క్యాలిక్యులేషన్స్ అయితే సేమ్ ఉంటాయి, ఈజీగా అర్థమైపోతుంది. టూ క్యావిటీ అర్థమైతే సింగిల్ క్యావిటీ రిఫ్లెక్స్ క్లైస్ట్రోన్ అయితే ఈజీగా అర్థమైపోతుంది. అండ్ ఈ లిమిటేషన్స్ మాత్రం మనకు 6 ఉంటాయి. 6లో మళ్ళీ సిక్స్లో ప్రతి టైప్ కూడా ఇన్ డీటెయిల్గా చదవండి, ఓకేనా. అండ్ ఎక్స్ప్లెయిన్ ద కాన్సెప్ట్ ఆఫ్ TWT అంటే మన ట్రావెలింగ్ వేవ్ ట్యూబ్ గురించి అయితే చూసుకోండి ఫ్రెండ్స్, ఫోర్త్ క్వశ్చన్ ఇది. అండ్ యూనిట్ 2 వచ్చేసి అయితే డిఫరెంట్ టైప్స్ ఆఫ్ మ్యాగ్నెట్రామ్స్ అండ్ సిలిండ్రికల్ ట్రావెలింగ్ వేవ్ మ్యాగ్నెట్రామ్ గురించి అయితే చదువుకోండి. అండ్ సెకండ్ క్వశ్చన్ వచ్చేసి అయితే ఎక్స్ప్లెయిన్ ద గన్ డయోడ్ కాన్సెప్ట్ ఇన్ డీటెయిల్. గన్ డయోడ్ గురించి మొత్తం చదవండి ఫ్రెండ్స్. అండ్ థర్డ్ క్వశ్చన్ వచ్చేసి అయితే ఎక్స్ప్లెయిన్ ద ఇంపాక్ట్ అండ్ ట్రైపాక్ట్ డివైజెస్, దీని గురించి అయితే మొత్తం డీటెయిల్ చూసుకోండి. ఎందుకు చదువుతున్నా అంటే మీకు ఒకసారి క్వశ్చన్స్ అయితే మీకు డైరెక్ట్ స్లైడ్స్ నేను చూపిస్తే మీకు క్లారిటీగా కనిపించాయి, ఒకసారి చదివితే మీకు నీట్గా అర్థమవుతుందని చదువుతున్నాను ఫ్రెండ్స్. అండ్ థర్డ్ యూనిట్కి వచ్చేసి అయితే మనకు ఎక్స్ప్లెయిన్ ద కాన్సెప్ట్ ఆఫ్ వేవ్ గైడ్ విండోస్ ట్యూనింగ్ స్క్రూస్ అండ్ పోషెస్ గురించి అయితే చూడండి. టోటల్ ఈ కాన్సెప్ట్ మొత్తం చూసుకోండి. అండ్ ఎక్స్ప్లెయిన్ ద కాన్సెప్ట్ ఆఫ్ వేవ్ గైడ్ ఫేస్ షిఫ్టర్స్ గురించి అండ్ డిఫరెంట్ టైప్స్, దీని గురించి డిఫరెంట్ టైప్స్ అయితే చూసుకోండి ఫ్రెండ్స్. అండ్ మనకైతే ఎక్స్ప్లెయిన్ అబౌట్ ద ఈ ప్లేన్, హెచ్ ప్లేన్ అండ్ మ్యాజిక్ టీ. యాక్చువల్గా మనకు దీనిలో థర్డ్ క్వశ్చన్లో మనకి ఈ ప్లేన్, థర్డ్ యూనిట్లో మనకి ఈ ప్లేన్ ఉంటుంది, హెచ్ ప్లేన్ ఉంటుంది, అండ్ ఈ అండ్ హెచ్ ప్లేన్ ఉంటుంది, అండ్ మ్యాజిక్ టీ నథింగ్ బట్ ఈ విధంగా ఉంటుంది. కానీ మనకు సిలబస్ ఈ ప్లేన్ హెచ్ ప్లేన్, ఈ అండ్ ఈ అండ్ హెచ్ ప్లేన్ ఉంటుంది, అండ్ మ్యాజిక్ టీ ఉంటుంది. యాక్చువల్గా మనకు టెక్స్ట్ బుక్లో అయితే డిఫరెంట్ టైప్స్ అని 4 టైప్స్ ఉంటాయి ఫ్రెండ్స్, ఈ ప్లేన్, హెచ్ ప్లేన్, ఈ అండ్ హెచ్ ప్లేన్ అండ్ మ్యాజిక్ టీ అని. అయితే మనకు ఈ సిలబస్లో అయితే ఈ ప్లేన్, హెచ్ ప్లేన్ ఏమో థర్డ్ యూనిట్లో ఇచ్చారు, ఫోర్త్ యూనిట్లో ఏమో మ్యాజిక్ టీ గురించి ఇచ్చారు ఫ్రెండ్స్. కాబట్టి మీరు మ్యాజిక్ టీ కూడా ఈ థర్డ్ యూనిట్ దీంతో పాటుగా చూసుకోండి ఫ్రెండ్స్. అండ్ ఇంకొకటి ఫ్రెండ్స్, సిలబస్లో ఫోర్త్ యూనిట్లో చూసారు ఇక్కడ ఎక్స్ప్లెయిన్ ద కాన్సెప్ట్ ఆఫ్ స్కాటరింగ్ మ్యాట్రిక్స్ అని ఇచ్చారు కదా. ఈ స్కాటరింగ్ మ్యాట్రిక్స్ అనే కాన్సెప్ట్లో మనకు ఇక్కడ ఈ ప్లేన్ గురించి అడుగుతారు, హెచ్ ప్లేన్ గురించి, ఇక్కడ మ్యాజిక్ టీ గురించి అడగడం జరుగుతుంది. అయితే మీరు ఏం చేస్తారంటే మీరు ఈ ప్లేన్, హెచ్ ప్లేన్, ఈ మ్యాజిక్ టీ చదివేటప్పుడే ఈ స్కాటరింగ్ మ్యాట్రిక్స్ నుంచి వస్తుంది మొత్తం డీటెయిల్గా. ఇక్కడనే స్కాటరింగ్ మ్యాట్రిక్స్ చూసుకోండి. అంటే థర్డ్ యూనిట్లో చూసేటప్పుడు ఈ ప్లేన్ ఆఫ్ స్కాటరింగ్ మ్యాట్రిక్స్, హెచ్ ప్లేన్ ఆఫ్ స్కాటరింగ్ మ్యాట్రిక్స్, ఈ అండ్ హెచ్ ప్లేన్ ఆఫ్ స్కాటరింగ్ మ్యాట్రిక్స్ అండ్ మ్యాజిక్ టీ ఆఫ్ స్కాటరింగ్ మ్యాట్రిక్స్ చూసుకోండి ఫ్రెండ్స్. ఈ విధంగా చూసుకుంటే మీకు ఆల్మోస్ట్ మీకు ఇక్కడనే ఈ కాన్సెప్ట్ చూసుకుంటే ఆల్మోస్ట్ మీకు ఒక 10 మార్క్స్ అయితే ఈజీగా గెయిన్ చేసే ఛాన్స్ ఉంటుంది ఫ్రెండ్స్ ఈ కాన్సెప్ట్ చూసుకుంటే. అండ్ ఎక్స్ప్లెయిన్ ద కాన్సెప్ట్ ఆఫ్ ఫెరిటేట్ కాంపోనెంట్స్ నథింగ్ బట్ గ్రేటర్ కానీ ఐసోలేటర్ కానీ సర్క్యులేటర్. ఈ సర్క్యులేటర్ గురించి అయితే యాక్చువల్గా మనకు మళ్ళీ ఈ సర్క్యులేటర్ యాక్చువల్గా ఫోర్త్ యూనిట్ సిలబస్లో ఇచ్చారు, కానీ ఇది టైప్స్ ఆఫ్ ఫెరిటేట్స్లో 3 రకాలు ఉంటాయి కాబట్టి ఈ 3 రకాలు ఏమో ఫస్ట్ 2 టైప్స్ ఏమో థర్డ్ యూనిట్లో ఇచ్చారు. ఈ సర్క్యులేటర్ గురించి ఫోర్త్ యూనిట్లో ఇస్తే కనుక మీరు చదివేటప్పుడు మాత్రం ఈ సర్క్యులేటర్ కాన్సెప్ట్ కూడా దిల్లని థర్డ్ యూనిట్లో చదివే విధంగా చూసుకోండి, మీకు చాలా క్లారిటీగా అర్థమయ్యే విధంగా ఉంటుంది ఫ్రెండ్స్. ఇది ఈ కాన్సెప్ట్ ఎట్లా థర్డ్ యూనిట్లో కవర్ అయిపోతుంది కాబట్టి ఈ మ్యాజిక్ టీ, ఈ ప్లేన్, హెచ్ ప్లేన్ చదివేటప్పుడు మీకు ఇది తగులుతుంది. నీట్గా చదువుకోండి, స్కాటరింగ్ మ్యాట్రిక్స్ అక్కడనే అయిపోతుంది. అండ్ నెక్స్ట్ ఎక్స్ప్లెయిన్ ద కాన్సెప్ట్ ఆఫ్ డైరెక్షనల్ కప్లర్ గురించి. డైరెక్షనల్ కప్లర్ యూజింగ్ స్కాటరింగ్ మ్యాట్రిక్స్.
డైరెక్షన్ కప్పులను ఉపయోగించి ఏ విధంగా స్కాటరింగ్ మ్యాట్రిక్స్ చేస్తావో ఈ కాన్సెప్ట్ చూసుకోండి. అండ్ థర్డ్ కాన్సెప్ట్ వచ్చేసి ఎక్స్ప్లెయిన్ ద కాన్సెప్ట్ ఆఫ్ మైక్రోవేవ్ మెజర్మెంట్స్ గురించి అయితే డీటెయిల్గా చూసుకోండి ఫ్రెండ్స్. అండ్ ఫిఫ్త్ యూనిట్లో వచ్చేసి అయితే క్లాసిఫికేషన్ ఆఫ్ ఆప్టికల్ ఫైబర్ టైప్స్ అండ్ ఎక్స్ప్లెయిన్ ద కాన్సెప్ట్ ఆఫ్ ఎల్ఈడి లేజర్ డయోడ్ అండ్ ఎక్స్ప్లెయిన్ ద కాన్సెప్ట్ ఆఫ్ డబ్ల్యూడిఎం కాన్సెప్ట్. ఈ కాన్సెప్ట్ అయితే చూసుకోండి. ఒకవేళ దీనికి సంబంధించిన ఆన్సర్స్ కూడా కావాలనుకుంటే కింద కామెంట్ సెక్షన్లో మీరు ఆన్సర్స్ కూడా కావాలి అని మెసేజ్ చేయండి. ఖచ్చితంగా నేను ఆన్సర్స్ కూడా మీకు తొందరలోనే అప్లోడ్ చేస్తాను. మీకు కనుక ఆన్సర్స్ కావాలనుకుంటే కామెంట్ సెక్షన్ కామెంట్ చేయండి. అండ్ ఈ వీడియోని మీ ఫ్రెండ్స్ అందరికి షేర్ చేయండి. మీకు ఈ వీడియో నచ్చితే కనుక లైక్ చేయండి అండ్ మీ ఫ్రెండ్స్ అందరికి షేర్ చేయండి అండ్ సబ్స్క్రైబ్ మై ఛానల్. ఇంకేమైనా డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి ఫ్రెండ్స్.